morning children, in your subject for second class. Nana, today our topic is what, Nana? Yes, that is the 10th lesson, our neighborhood. Okay, na, half of the lesson we have already completed. Have you read the lesson, Nana? Yes, okay. Now, again, once again, I'll revise the topic, Nana. Okay, our neighborhood. Neighborhood means what, Nana? Places around our surrounding, around our houses, form a neighborhood. Places around our houses, form a neighborhood. మన చుట్టుపక్కల ఉన్న ప్లేసెస్ మొత్తాన్ని కూడా మన నైబర్హుడ్ అని చెప్పనంటాం అవునా కదా నాన్న దెన్ వాట్ ఆర్ అవర్ నైబర్స్ పీపుల్ హూ లివ్ నియర్ అవర్ హౌసెస్ ఆర్ కాల్డ్ నైబర్స్ పీపుల్ హూ లివ్ నియర్ అవర్ హౌసెస్ ఆర్ కాల్డ్ నైబర్స్ అంటే మన ఇంటి చుట్టుపక్కల మనతో పాటు చాలా మంది ఉంటారు కదా నాన్న మనం ఒక్కడే ఉన్నాం కదా సో అందరిని కలిపి నైబర్స్ అని చెప్పంటాం ఓకే నాన్న ఓకే సో దేర్ ఆర్ డిఫరెంట్ కైండ్స్ ఆఫ్ సర్వీసెస్ ఆర్ దేర్ ఇన్ అవర్ నైబర్హుడ్ What are they, Nana? Yes, market, school, post office, hospital, police station, fire station, bank, park, places of worship. Okay, in that services of neighborhood, half of the part we have completed, Nana. What we have completed? Yes, market, school, post office, hospital, and police station already we have completed. Yes, Nana children. Now we look into the fire station. Fire station means what, Nana? Yes, whenever any fire has met near our surroundings, so to whom we have to make a call, Nana? Yes, we have to make a call to the fire station. Yes, Nana, children. Yes. What is the color of the fire engine, Nana? Yes, yes. It is in red color. Do you know why they are colored in red color, Nana? Because it is a dangerous symbol. When the fire engine is coming on the road, everyone has to give the way for that because it is an emergency. ఎమర్జెన్సీ గా వెళ్తుంది కాబట్టి దానికి ఏదో ఎమర్జెన్సీ అర్జెంట్ ఉందన్న ఉద్దేశంతో అది అందరికి తెలవటం కోసం ఇట్ ఇస్ మార్క్డ్ ఇన్ ద ఇట్ ఇస్ కలర్డ్ ఇన్ ద రెడ్ కలర్ ఎస్ ఆర్ నో చిల్డ్రన్ సో వాట్ దిస్ ఫైర్ ఇంజన్ విల్ డూ నానా yes ఇన్ ద ఫైర్ ఇంజన్ వి హావ్ దెన్ వి విల్ బి హావింగ్ ఎ ట్యాంక్ ఫుల్ ఆఫ్ వాటర్ అవునా కదా సో దే విల్ కమ్ టు దట్ ప్లేస్ అండ్ దే విల్ కీప్ ద వాటర్ టు ద వేర్ ఎవర్ ద ఫైర్ హాస్ మెట్ అవునా కదా ఎక్కడైతే ఫైర్ అంటుకుందో అక్కడ మొత్తం కూడా వాటర్ తోటి పైప్స్ తరా మనీ అంతా కూడా సెక్యూర్ గా సేఫ్ గా ఉండటం కోసము అందుకోసమే కదా సేవింగ్స్ చేయడం కోసం కూడా మనం ఇంట్లో పెట్టుకుంటే ఏముంటుంది ఖర్చు పెట్టేస్తూ ఉంటాం ఇఫ్ యూ కీప్ ఇన్ ద బ్యాంక్ దట్ విల్ బి సర్వీ ఏమవుతుంది సేవ్ ఏమవుతుందమ్మా సేవ్ అవుతుంది అవునా కదా సో దట్ ఈస్ హెల్ప్ఫుల్ ఫర్ ద బ్యాంక్ సో సర్వీస్ ఆఫ్ నైబర్హుడ్ ఇస్ వన్ ఆఫ్ ద బ్యాంక్ ఈస్ ఆల్సో వెరీ హెల్ప్ఫుల్ ఫర్ అస్ ఇంకేమవుతుంది నానా బ్యాంక్ చాలా విషయాల్లో మనకి హెల్ప్ చేస్తుంది సో వాట్ ఎవర్ ద మనీ వి డిపాజిట్ ఇన్ అవర్ బ్యాంక్ Whenever we are in need, we can take from the bank. మనకి ఎప్పుడైతే అవసరం ఉంటుందో ఆ మనీని మనం బ్యాంకులో తీసుకొని యూజ్ చేసుకోవచ్చు బట్ నౌడేస్ వాట్ హ్యాపెన్ అన్న ఏటీఎంస్ ఆర్ దేర్ ఏటీఎం అంటే ఏంటిది ఆటోమేటిక్ మెషిన్ సో వెనెవర్ వీ వాంట్ మనీ ఎట్ ఎనీ టైమ్ వీ కెన్ టేక్ ద మనీ ఫ్రమ్ ద ఏటీఎం అవునా కదా చిన్న కార్డు ఉంటుంది కదా బ్యాంక్లో ఏటీఎం సెంటర్కి వెళ్ళి దాంట్లో పెట్టేస్తే పిన్ ట్యాక్ చేస్తే ఆటోమేటిక్గా ఏమొస్తుంది యూ గెట్ ద మనీ ఎస్ అన్న చిల్లర్ ఏ దిస్ ఇస్ అబౌట్ ద బ్యాంక్ ఓకేనా Next we'll see the park, Nana. Park means what, Nana? Park means what? Yes, people where the children and old people and all the people can go and relax for some time. That place is called as what, Nana? Park. In the park, what will be there, Nana? Yes, in the park, the park is completely what, Nana? Yes, more plants and trees. Chala chetla toti, andamaina pula tota pula chetla toti cover ayi untundi. Anna kada, Nana? So there we can sit and relax happily. Yes, Nana, children. And not only that, then we can do exercise, walking we can do, and we can chit chat with our friends. Yes or no, children? Yes. And only in the park, what will only trees will be there? Plants and trees will be there, Kaadu. Inke em untayi? Yes, to play for the children. For the children to play, what will be there, Nana? Slide, seesaw, next swing, jingle gel. So different types of games also will be there. Ana kada? So there will be displayed there. All the children will play in that. Games also. Yes or no, children? So that is about the park. So I think you all love the park. Yes, in the evening times we'll go and relax in the park. Yes or no, children? Yes. Next, place of worship. Worship means what, Nana? Place of worship means what? Worship ante entidi? Devunni poojinchadam. Devunni kolavatam kolichedani worship antam. Yes or no, children? If you want to worship, where you'll go, Nana? Yes, we
all will go to the temples. Different religions peoples will go to the different temples, different places. Anakada. ఒక్కొక్కళ్ళ రిలీజన్ వాళ్ళు, రిలీజన్ అంటే ఏంటిది కుల మతం అంటారు కదా. సో వాళ్ళు ఒక వాళ్ళ సొంత గుళ్ళకి వెళ్ళి దేవుణ్ణి ప్రార్థిస్తారు అనమాట. అవును కదా. సో హిందూస్ వర్షిప్ ఎన్నానా? ఎస్, హిందూస్ వర్షిప్ ఇన్ టెంపుల్స్. హిందూస్ ఎక్కడికి వెళ్తాం? మనము గుడికి వెళ్తాం అవును కదా. మరి క్రిస్టియన్స్ వేర్ టు క్రిస్టియన్స్ విల్ గో అండ్ ప్రే నానా? ఎస్, ఎక్కడికి వెళ్ళి పూజ చేసుకుంటారు వాళ్ళు? ఎస్, క్రిస్టియన్స్ విల్ గో టు చర్చ్ అండ్ ప్రే. చర్చ్ వెళ్తారు. క్రిస్టియన్స్ గుడిని ఏమంటాము? చర్చ్ అని చెప్పంటాం అవును కదా. Then Muslims, where do Muslims go and pray, na? Yes, Muslims go to mosque. Okay, na? Mosque veli and pray cheskuntaru. Next, Sikhs, where do the Sikhs go and pray, na? Yes, the Sikhs go to Gurudwara and pray there. Okay, na? There are different types of worships are there. There are different types of their religions. Okay, na, na? So all will so what they do in the temples, na? Yes, they for some time they'll relax there and they pray to the God and come back. Yes or no? Do they enjoy it or not there? Yes, for some relaxation they'll go there and they do prayers to the God and they come back. So these are the different types of services we have in our neighborhood. So now tell me, these are many services we have in our neighborhood. So Rana, we have to take responsibility of that or not? Yes. సో ఆల్ ది సర్వీసెస్ ఆర్ హెల్ప్ఫుల్ ఇన్ డే టు డే లైఫ్. మన ప్రతి రోజు కూడా ఏదో ఒకటి ఏదో విధంగా మనకి హెల్ప్ఫుల్ అవుతూ ఉంటాయి ఈ సర్వీసెస్ అన్ని కూడా. సో వీ హ్యావ్ టు టేక్ కేర్ ఆఫ్ దెమ్, వీ హ్యావ్ టు టేక్ రెస్పాన్సిబిలిటీ ఆఫ్ దెమ్ టు కీప్ ద సరౌండింగ్స్ నీట్ అండ్ క్లీన్. ఎస్, అఫ్ కోర్స్. సో నానా, ఫ్రమ్ టుడే అండ్ వర్డ్స్ యూ హ్యావ్ టు టేక్ కేర్ ఆఫ్ రెస్పాన్సిబిలిటీ ఆఫ్ దీస్ సరౌండింగ్స్ టు బి కెప్ట్ నీట్ అండ్ క్లీన్. ఓకేనా? మనమేం మేము చిన్నపిల్లలు మేమేం చేస్తాం అనుకోవద్దు. చిన్నపిల్లలైనా ఏదైనా మనం చేయగలవచ్చు, ఏదైనా సరే చేయవచ్చు. ఫర్ ఎగ్జాంపుల్, మన ఇంటి చుట్టుపక్కల మనం నీట్గా పెట్టుకుంటేనైనా మనం చూసి ఎదురు వాళ్ళు నీట్గా ఉంచుకుంటారు అవునా కదా. అలాగే మన సరౌండింగ్ నీట్గా ఉందనుకోండి, మన లైన్, మన కాలనీ అంతా నీట్గా ఉందనుకోండి, ఆటోమేటిక్గా పక్కన కాలనీ వాళ్ళు చూసి ఏమనుకుంటారు? వాళ్ళ లైన్ బాగుంది కదా, మనం కూడా అలా నీట్గా ఉంచుకుందాం, మనం కూడా చెట్లు పెంచుకుందాం అని ఆలోచన, వే ఆఫ్ థింకింగ్ దెల్ బి డెవలప్. ఎస్ఎంఎస్లే. సో వీ కెన్ డూ, వీ కెన్ మేక్ ద సరౌండింగ్స్ అండ్ ఎన్విరాన్మెంట్ అండ్ ద నైబర్హుడ్ టు కెప్ట్ క్లీన్ అండ్ నీట్ అండ్ క్లీన్. ఎస్ అలా చిల్డ్రన్. సో ఫ్రమ్ టుడే అన్వర్డ్స్ విల్ యూ డూ ఇట్? ఎస్. ఓకే. సో అవర్ టాపిక్ ఈస్ అబౌట్ నైబర్హుడ్. వీ హావ్ కంప్లీటెడ్ ద లెసన్ నానా. ఓకే. సో చిన్న, ప్లీజ్ రీడ్ ద లెసన్. లెసన్ చదివితేనే మీకు సెంటెన్సెస్ అనేది అర్థమవుతుంది. ఇఫ్ యూఆర్ ఇన్ స్కూల్ మీన్స్ యూ మే ద టీచర్స్ హెల్ప్ యూ టు రీడింగ్ ద లెసన్స్, బట్ రైట్ నో యూఆర్ ఎట్ హోమ్. సో పేరెంట్స్ ప్లీజ్ టేక్ కేర్ ఆఫ్ యర్ చిల్డ్రన్ రీడింగ్ ద లెసన్స్. క్వశ్చన్ అండ్ ఆన్సర్స్, హార్డ్ వర్డ్స్ బట్టి కొట్టడం, దట్ ఇస్ సెకండరీ. అది కానే కాదు. డోంట్ మేక్ ద చిల్డ్రన్ టు బై హార్ట్ ద ఆన్సర్స్. లీవ్ ఇట్, మేక్ దెమ్ టు రీడ్ ద లెసన్. ఇఫ్ ద రీడ్ ద లెసన్ ఓన్లీ దే కెన్ ఏబుల్ టు అండర్స్టాండ్. అది అర్థమవుతుంది. చదవడం ఒకటేదా చదవటం అనేది వస్తే ఆటోమేటిక్గా దే కెన్ డూ ఇట్ ఎనీథింగ్. ఓకేనా? సో పేరెంట్స్ ప్లీజ్ టేక్ కేర్ ఆఫ్ ద చిల్డ్రన్ ఇన్ రీడింగ్ ద లెసన్స్. ఓకే.